덥다고 에어컨을 하루 종일 켜두었다가 다음 달 전기요금 고지서를 받고 깜짝 놀란 경험이 한 번쯤은 있으셨을 것입니다. 10만원, 15만원, 때로는 20만원이 넘는 요금에 놀라 에어컨을 아끼고 덥지만 선풍기 하나로 여름을 버텨보려 했던 기억도 있으셨을지 모릅니다. 그러나 그렇게 더위를 참는다고 해서 반드시 건강을 지킬 수 있는 것도 아니고 오히려 밤잠을 설쳐 더위 먹고 병원에 가는 일이 생기기도 합니다. 이제는 무조건 참기보다는 아는 것이 더 큰 절약이 됩니다. 사실 같은 모델 같은 평수의 집에서도 어떤 분은 전기세로 한 달 28,000원을 내고 어떤 분은 12만원을 넘게 냅니다. 그 차이를 만든 건 단 한 가지, 에어컨을 켜는 방법의 차이였습니다. 30년 동안 에어컨을 설치하고 관리하며 수천 가정의 실제 전기요금을 확인해 온 저의 경험에 따르면 대부분의 가정이 에어컨을 비효율적으로 사용하고 계십니다. 에어컨 자체가 문제가 아니라 사용법에서 요금 차이가 벌어지는 것입니다. 오늘 이 영상을 끝까지 시청하신다면 전기세는 물론이고 더위 걱정까지 내려놓으실 수 있습니다. 가장 흔한 실수 중 하나는 짧은 외출에도 에어컨을 반드시 끄는 습관입니다. 인버터형 에어컨은 껐다가 다시 켤 때 전력 소모가 급격히 증가합니다. 특히 실내 온도가 30도까지 올라갔다가 설정 온도인 26도까지 다시 낮아지는 과정에서는 실외기가 최대 출력으로 작동하며 짧은 시간 안에 엄청난 전력을 소모하게 됩니다. 이는 마치 고속도로를 달리다 갑자기 정차하고 다시 시속 100km로 가속하는 것과 같은 상황입니다. 반면 계속 켜두었을 때는 실외기가 간헐적으로 작동하며 설정 온도를 유지하므로 전력 소모가 훨씬 적습니다. 90분 이내의 짧은 외출이라면 에어컨을 켜두는 것이 전기세를 아끼는 방법입니다. 물론 몇 시간 이상 장기간 외출할 경우에는 꺼두시는 것이 맞습니다. 장을 보러 잠깐 나가거나 병원, 미용실에 들르는 외출에는 굳이 껐다 켜는 번거로움을 반복할 필요가 없습니다. 또 하나 많이들 오해하시는 부분이 제습 모드는 절전이 된다는 믿음입니다. 제습 모드는 바람이 약하게 나오고 조용하다는 이유로 전기를 덜 쓰는 것처럼 느껴지지만 실외기의 작동 방식은 냉방 모드와 거의 동일합니다. 즉 에너지는 비슷하게 소모되는데 체감만 다를 뿐입니다. 그러나 장마철이나 비가 자주 오는 날처럼 습도가 높은 날에는 제습 모드가 더 효율적일 수 있습니다. 같은 설정 온도에서도 제습 모드는 냉방보다 2배 이상의 수분을 제거하기 때문에 실내가 더 쾌적하게 느껴지는 경우가 많습니다. 이때도 중요한 건 사용 순서입니다. 처음에는 냉방으로 빠르게 실내 온도를 낮춘 뒤 12시간 후에 제습으로 전환하시면 전기세를 아끼면서도 시원함과 쾌적함을 동시에 누릴 수 있습니다. 무작정 처음부터 제습으로 켜는 것이 아니라 상황에 맞는 조절이 중요합니다. 바람 방향도 생각보다 중요한 요소입니다. 보통은 바람이 발끝에 닿으면 시원하다고 느끼기 때문에 바람을 아래로 설정하곤 합니다. 하지만 공기의 성질을 고려하면 이 방식은 오히려 냉방 효율을 떨어뜨릴 수 있습니다. 차가운 공기는 아래로 가라앉고 뜨거운 공기는 위로 올라가는 원리를 생각해보면 바람이 아래로만 퍼지면 시원한 공기는 바닥에만 맴돌고 천장 쪽은 여전히 뜨겁게 남게 됩니다. 그러면 에어컨의 센서는 실내가 아직 덥다고 판단하여 실외기를 계속 작동시키게 됩니다. 이렇게 되면 전기세만 더 나가고 실제 체감 온도는 낮아지지 않습니다. 이 문제를 해결하는 방법은 간단합니다. 바람 방향을 천장 쪽 위로 향하게 설정하면 됩니다. 위에서 아래로 공기가 퍼지며 실내 전체가 고르게 냉각되고 센서도 정확하게 작동하게 됩니다. 또한 에어컨 앞에 큰 가구가 있다면 바람의 흐름이 막혀 냉방이 고르게 퍼지지 않게 됩니다. 냉장고, 장롱, 소파처럼 큰 물체들은 에어컨 바람 앞에서 멀리 떨어뜨려 두어야 합니다. 리모컨에 있는 오토, AI, 에코, 절전 같은 버튼도 무시하지 마시기 바랍니다. 많은 분들이 이 기능이 뭔지 몰라서 그냥 일반 모드만 사용하시는데 사실 이 버튼 하나가 전기세를 절반으로 줄이는 마법의 열쇠입니다. 오토 모드를 누르면 에어컨이 설정, 온도에 도달한 후에는 실외기 출력을 자동으로 조절해 불필요한 작동을 줄입니다. 꼭 필요할 때만 작동하고 그렇지 않을 때는 자동으로 쉬는 것입니다. 전기세 절감은 자연스럽게 뒤따릅니다. 실제로 제가 테스트해 본 결과 일반 모드로 한 달을 사용했을 때 전기세는 93,000원이었고 오토 모드로 전환했을 때는 57,000원으로 줄었습니다.
무려 36,000원의 차이가 났습니다. 단, 오토 모드는 AI 기능이 학습하는 시간이 필요하므로 처음 30분 정도는 리모컨을 조작하지 않고 그대로 두는 것이 좋습니다. 오래된 제품, 특히 2015년 이전 제품의 경우 AI 기능이 단순해 오히려 일반 모드가 더 효율적인 경우도 있습니다. 아무리 냉방을 잘하고 설정을 똑바로 해도 방이 시원하지 않다면 가장 먼저 확인해야 할 것은 햇빛입니다. 남향 창문이나 베란다, 거실 유리창처럼 태양이 직접 들어오는 공간은 실내 온도를 순식간에 34도까지 높입니다. 햇빛은 실내로 들어오면 열로 바뀌며 한번 들어온 열은 잘 빠져나가지 않아 실내 온도가 계속 올라가게 됩니다. 이럴 땐 반드시 열 차단 기능이 있는 커튼이나 블라인드를 사용하셔야 합니다. 암막 커튼, 특히 밝은 색상의 커튼은 햇빛을 반사해 실내 온도 상승을 막는 데 효과적입니다. 짙은 색상은 오히려 열을 흡수하므로 피하는 것이 좋습니다. 오후 2시에서 5시 사이엔 특히 커튼을 꼭 닫아두셔야 합니다. 이 시간대에 들어온 열기는 밤까지 집안을 덥게 만듭니다. 또한 선풍기의 위치도 중요합니다. 창문 가까이에 두면 뜨거운 바람이 유입될 수 있으니 창문 반대편에 두고 실내 공기를 순환시키는 방향으로 사용하는 것이 효과적입니다. 마지막으로 가장 많이 간과하는 부분이 바로 필터 청소입니다. 에어컨에서 이상한 냄새가 나거나 바람이 약해졌다면 혹은 전기세가 예전보다 갑자기 올라갔다면 필터 상태를 점검하셔야 합니다. 어떤 가정에 방문했을 땐 필터에 먼지가 까맣게 쌓여 원래 색조차 보이지 않을 정도였습니다. 그 에어컨은 3년 동안 한 번도 청소를 하지 않았고 그 결과 매달 전기세가 15만 원 이상 나왔습니다. 필터를 청소한 뒤 다음 달 전기세는 78,000원까지 내려갔습니다. 청소 방법은 어렵지 않습니다. 에어컨을 끄고 커버를 열어 필터를 꺼낸 뒤 미지근한 물로 가볍게 헹궈내고 그늘에서 완전히 말린 후 다시 장착하면 됩니다. 전체 시간이 10분도 채 걸리지 않습니다. 여름철엔 2주에 한 번 정도 청소하는 것이 좋고 일정이 헷갈릴 경우 달력에 표시하거나 첫째 주, 셋째 주 같은 식으로 주기를 정해두면 꾸준히 관리하실 수 있습니다. 지금까지 말씀드린 6가지 실수 중 단 하나만 바로잡아도 전기세는 눈에 띄게 줄어듭니다. 모두 실천하신다면 여름 한 달 전기세가 절반 이하로 떨어지는 것은 어렵지 않은 일입니다. 이제 다음에는 이 모든 실천을 넘어서서 정부가 지원해주는 전기요금 절감 제도 에너지 바우처에 대해 말씀드리겠습니다. 계속 이어서 보시겠습니까? 좋습니다. 앞서 이어진 내레이션 흐름 그대로 이번에는 정부가 실제로 전기세를 지원해주는 에너지 바우처 제도에 대해 자세하고 친절하게 그리고 씁니다 합니다 채로 이어가겠습니다. 이 내용은 특히 중장년층, 어르신, 기초수급자, 차상위 계층 등을 위한 매우 중요한 실질적 정보이기 때문에 감정적인 공감과 제도적 설명을 균형 있게 조화시켜 작성하였습니다. 이제부터는 조금 더 강력한 방법에 대해 말씀드리겠습니다. 앞서 소개해드린 실천 방법으로도 전기세는 충분히 줄일 수 있지만 이보다 더 근본적으로 전기요금 자체를 낮춰주는 제도, 바로 정부가 제공하는 에너지 바우처를 꼭 알아두셔야 합니다. 이 제도는 한마디로 말하면 정부가 여름철 에어컨 사용으로 인한 전기세를 대신 내주는 정책입니다. 말 그대로 요금 고지서에서 금액이 차감되거나 바우처 카드로 사용 가능하도록 지원해주는 형식입니다. 많은 분들이 정부가 전기세를 내준다는 이야기를 들으면 처음에는 반신반의하십니다. 하지만 이 제도는 실제로 수십만 명이 혜택을 받고 있는 정식 복지 정책입니다. 특히 여름이 길어지고 더위가 강해지는 요즘 더위를 참다 쓰러지는 어르신들을 보면 이 제도를 조금이라도 더 많은 분들이 아셨으면 하는 안타까움이 듭니다. 2024년 기준으로 보면 최대 70만 원까지 전기세 지원을 받을 수 있는 이 제도는 가구 구성원 수에 따라 실제 지원 금액이 달라집니다. 1인 가구는 약 29만 원, 2인 가구는 약 40만 원, 3인 가구는 약 53만 원, 그리고 4인 이상 가구의 경우에는 최대 70만 원까지 지원을 받을 수 있습니다. 이 정도 금액이라면 한여름 내내 에어컨을 마음껏 켜고 지내도 전기요금에 대한 부담은 거의 없다고 해도 과언이 아닙니다. 그렇다면 이 혜택을 받을 수 있는 대상은 누구일까요? 신청 조건은 크게 두 가지로 나뉩니다. 첫 번째는 소득 요건이며 기초생활보장 수급자, 차상위 계층, 그리고 기초연금 수급자 등이 해당됩니다.
두 번째는 세대 특성 요건으로 세대원 중 단 한 명이라도 해당되면 조건이 충족됩니다. 예를 들어 만 65세 이상의 고령자나 만 6세 미만의 영유아, 임산부, 등록된 장애인, 희귀 또는 중증질환자, 그리고 한부모 가족이 있는 경우가 이에 해당됩니다. 즉, 할머니 혼자 거주하시는 가정, 손주를 함께 키우는 조손 가정, 혹은 장애가 있는 가족이 포함된 세대 등은 상당수가 이 제도에 포함된다고 볼 수 있습니다. 이처럼 우리의 생활 속에서 흔히 볼 수 있는 가족 형태들이 모두 대상이 될 수 있으므로 혹시라도 내가 해당되지 않을 거라고 생각하셨던 분들도 다시 한번 확인해 보시길 권해드립니다. 특히 차상위 계층의 기준은 생각보다 넓습니다. 조금이라도 가능성이 있다고 생각되신다면 반드시 주민센터에 전화 한 통 해보시길 권합니다. 직접 방문하셔도 좋고 동사무소 담당 창구에서도 정확하고 친절하게 안내해 드릴 것입니다. 신청 방법도 어렵지 않습니다. 신분증과 주민등록등본, 이 두 가지만 준비해서 거주지 관할 주민센터에 방문하시면 됩니다. 신청서 작성은 단 3분이면 충분합니다. 어르신의 경우 직원이 현장에서 도와주시기 때문에 어렵거나 복잡한 절차는 전혀 없습니다. 또한 에너지 바우처는 여름철 전기요금만 지원하는 것이 아닙니다. 겨울철 난방비까지 포함한 연간 제도입니다. 한번 신청하면 1년 내내 냉방과 난방 지원을 함께 받을 수 있어 전기세뿐 아니라 전체적인 생활비 절약에도 큰 도움이 됩니다. 그런데도 불구하고 작년 한 해만 해도 수십만 명의 대상자들이 이 제도를 모르거나 신청하지 않아서 아무 혜택도 받지 못한 채 여름을 보냈다고 합니다. 너무 안타까운 현실입니다. 정보를 몰라서 혜택을 놓치는 분들이 생기지 않도록 이 영상을 보고 계신 여러분만큼은 꼭 챙기셨으면 좋겠습니다. 혹시 부모님, 형제자매, 지인 중에 기초연금이나 수급 대상에 해당되시는 분이 있다면 꼭 이 정보를 공유해 주세요. 신청서 한 장, 단 3분의 시간이면 한여름 전기세 걱정을 없앨 수 있습니다. 이건 단순한 정보가 아닙니다. 당신과 당신의 가족을 지킬 수 있는 기회입니다. 지금까지 우리는 에어컨을 하루 종일 켜고도 전기세를 아낄 수 있는 실전 노하우 6가지와 정부에서 최대 70만 원까지 지원해주는 공식 복지제도까지 꼼꼼히 살펴보았습니다. 짧은 외출에는 에어컨을 끄지 말기, 냉방과 제습의 똑똑한 전환 타이밍, 바람 방향과 가구 위치 조정, AI 절전 모드 활용, 햇빛 차단과 필터 청소 습관, 그리고 정부의 강력한 지원까지. 이 모든 실천은 더운 여름을 건강하고 시원하게 보낼 수 있는 가장 현실적인 전략이 됩니다. 이제 여러분께서 하셔야 할 일은 단 하나, 오늘부터 실천을 시작하는 것입니다. 그리고 한 가지 더, 이 소중한 정보를 아직 모르고 계신 주변 어르신들, 가족, 친구에게 꼭 알려주십시오. 당신이 보내는 영상 하나가 어떤 가정의 여름 전기세를 반으로 줄이고 한 사람의 건강을 지킬 수 있습니다. 마지막으로 이 영상이 도움이 되셨다면 좋아요와 구독을 눌러주시고 댓글로 전기세 절약 오늘부터 시작합니다 라고 남겨주세요. 당신의 댓글 하나가 다른 누군가의 여름을 바꾸는 실천이 됩니다. 이번 여름 당신이 에어컨을 켜고도 미소 지을 수 있는 인생 가장 시원한 여름이 되시길 진심으로 바랍니다. 감사합니다.